ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘްފުޅު ކުރައްވަނީ، مثل المؤمنين في توادهم وتراحمهم وتعاطفهم. މުއުމިނުންގެ މިސާލަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވުމުގަ، ރަޙުމް ކުރުމުގަ، އޯގާތެރިވުމުގަ، كمثل الجسد، އެއް ހަށިގަނޑެއްގެ މިސާލެއް. إذا اشتكى منه عضو، އެ ހަށިގަނޑުގެ ގުނަވަނެއްގަ ވޭން އަޅާފި ކަމުގަ ވާނަމަ، تداعى له سائر الجسد بالسهر والحمى. އެއިން ގުނަވަނެއްގަ ވޭން އަޅާފިނަމަ، ބާކީ ހަށިގަނޑުގެ ގުނަވަންތަކުގަ ވޭން އަޅާނެ. އެހެންކަމުން އޭނާ ނުނިދާ ހުންނާނެ، އެހެން ހަށިގަނޑުތައް ޝާމިލްވާނެ. ހުން އައުމުގަ އެހެން ގުނަވަންތައް ޝާމިލްވާނެ. އެހެންކަމުން މި ޙަދީޘްފުޅުގަ އެބަ އެނގޭ، އީމާނުގެ އަހުލުންނަކީ އެއްބައިވަންތަ ބައެއްކަން، ކޮންމެ ބައެއްވެސް ނިކަމެތި ޙާލަތަށް ގޮއްސިނަމަ އެހެން ބައި މީހުން އެކަމުގަ ޝާމިލްވާނެ. އަދި ކޮންމެއަކަސް ސީރިޔާގެ އަދި ތުރުކީގެ އަހުލުވެރިން ވަނީ ނިކަމެތި ޙާލެއްގަ. އެބައިމީހުންނަށް އެހީތެރިވުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމުން މިއަދު ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެގޮތުން އެބޭފުޅުންނަށް ހެޔޮދުޢާ ކުރަންވީ، އަދި އަޅުގަނޑުމެންނަށް ދީލަތި އެހީއެއް ފޯރުކޮށްދޭންވީ. މާބޮޑަށް ދަހިވާކަށް ނުޖެހޭ، މާބޮޑަށް މުއްބާރު ކުރާކަސް ނުޖެހޭ. والذين إذا أنفقوا لم يسرفوا ولم يقتروا. އެބައިމީހުންނަކީ ހޭދަކުރާއިރު މާބޮޑަކަށް ހުޅުވައެއްވެސް ނުލާނެ، މާބޮޑަކަށް މުއްބާރެއް ވެސް ނުކުރާނެ. وكان بين ذلك قواما. މެދު މިންވަރެކޭ ގެންގުޅޭނީ. ޟަރޫރީ ޙާޖަތްތައް ފުއްދާފަ އިތުރަށް ހުރިނަމަ ކޮންމެސް އެހީއެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވިދާނެ. هذا والله أعلم، وصلى نبينا محمد وعلى آله وصحبه أجمعين. ބަލަހައްޓާގެން ތި ތިބެނީ ނަލަ މަންޒަރެއް ވީމަތޯ؟ ހިތަކަށް ކެތެއް ނުވާނެ.